އަސްލު ހަގީގަތު އަޅުގަނޑަކީ ވަރަށް ހިމޭން މީހެއް. ވަރަށް މި ގިނަ މީހުންނަށް ފެންނާނީ އެއްކަލަ މި މިދިޔަ ދުވަސްތަކުގަ ވަރަށް ހަލަބޮލި ދެން އެއްކަލަހެން މި އެގޮތަށް އުޅޭ މީހެއް ގޮތުގަ. އެކަމް އަޅުގަނޑަކީ ވަރަށް ގިނަ ވަގުތު އެކަނި އިންނަން ބޭނުންވާ، ވަރަށް ހިމޭންކަމަށް ލޯބިކުރާ، ވަރަށް ހިމޭން މީހެއް. ދެން އެކަމް އެ ބައެއްފަހަރު އެންނަ ޝުޢޫރުތައް އެއަށްވުރެ ތަންކޮޅެއް ގަދަޔަށް ދާތީ ތަންކޮޅެއް އެހެން ގޮތަކަސް ފެނިދާނެ. އަޅުގަނޑަކީ ވަރަށް ހިމޭން މީހެއް. އެންމެ ކުރިއްސުރެ މިސާލަކަށް އަހަރުމެންނަށް މި ކިޔަން ލިބުނު ތަކެތީގެ ތެރޭގަ މި ބައްޕަ ހުންނާނެ އެފަހަރު މާލޭގަ. ދެން ރަށަށް އަބަދުވެސް ފޮތްތައް ގެންނާނެ ނޫނީ އެ ގެންގުޅޭ ފޮތްތައް ވެސް ހުންނާނެ. އެންމެ ކުރިއްސުރެ ކިޔަން ލިބުނު އެކަތީގެ ހަމަ އެ ފޮތްތަކުގެ ގޮތުގަ ހަނދާންވަނީ ހަމަ ހުކުރު ސަންގު. ދެން މިކަހަލަ ވަރަށް ސިޔާސީ ވަރަށް ގިނަ ތަކެތި ބައްޕަ ގެންގުޅުއްވާ ފޮތްތައް އަހަރުން މި ކިޔަން ލިބޭ އޭރު. ދެން އޭގެ ތެރޭ މިސާލަކަށް ހަމަ މި ހަނދާން ހުންނަ އެއްޗެއް މިސާ ގޯދިރާޖާ ނާކާމިޔާބު ބަޣާވާތް. ދެން މިކަހަލަ ބައިވަރު ނަންނަން ފެނިފަ އަސްލު އެ ހުންނަ ލިޔުންތަކާ އެއްޗެހި ވަރަށް ކުޑައިރުއްސުރެ އެ ސިޔާސީ ލިޔުންތައް ކިޔަން ފެށިއްޖެ ހަމަ އެންމެ ކުޑައިރުއްސުރެ. ދެން އެހެންވީމަ އޭރުއްސުރެ ކޮންމެސް ވަރަކަށް ސިކުނޑީގަ މި އެ ސިޔާސީ ބައި ކޮންމެސް ގޮތަކަށް އިންނަނީ ކަމަށް ވެދާނެ. ދެން މި 97ގަ އަޅުގަނޑު މާލެ އައީ. މާލެ އައިސް ދެން އޭރުން އޭރު އައި ގޮތަށް އައިސް ވަރަށް ހަމަ މި އެންމެ ފުރަތަމަ ދިޔަ ތަނަކަށް ވެސް ހަނދާން ވަނީ ލައިބްރަރީ. ގޮސް އެތަނުން ވެސް ވަރަށް ބައިވަރު އެކަހަލަ މި ބުނީ ފޮތްތައް ކިޔޭނެ ނޫނީ ސިޔާސީ އެއްޗެހި ވެސް ބެލޭނެ. ދެން އެހެން އައިސް ސްކޫލް މި އަހުމަދިއްޔާގަ މި އުޅުނީ. ދެން އަޅުގަނޑުމެންނާއެކީ އުޅުނު ކުދިންނަކީ ވެސް ތަންކޮޅެއް މި ސިޔާސީ އެކަހަލަ ހިޔާލު ހުންނަ ކުދިންނާއެކީ މި އުޅެވެނީ ދޯ. އޭރު ހަމަ މި ދެން ފަހުން މައުމޫނާ ދެކޮޅަށް އެންމެ މަސައްކަތްކޮށްގެން އައިރު މި ހަމަ ސްކޫލް ދައުރުގަ އެހެން މުޒާހަރާތަކަށް ގޮސް ދެން އެކަހަލަ ގޮތަކަށް އަސްލު އެ ހިޔާލުތައް އޭރު ސްކޫލް ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ދެކެވޭނެ. ހަމަ މި ހިނގާ ޕޮލިޓިކްސް މިސާލަކަށް އެމްޑީޕީ އުފައްދައިގެން ދެން ޕާޓީއެއް އުފެދުނީއޭ. ދެން އެކަހަލަ އެއްކަލަ އަހަރުމެން ތެރޭގަ އެ ވާހަކަތައް ވަރަށް ބޮޑަށް ދެކެވޭނެ އެންމެ އޭރުއްސުރެ. ދެން އަޅުގަނޑު ފަހުން މިދިޔައީ ސީއެޗްއެސްސީއަށް ގޮސް އެކޮޅުގަސް ވަރަށް ބޮޑަށް ހަމަ މި މުޒާހަރާތަކަށް ދިޔުމާ މި ސިޔާސީ ކަންކަމު ތެރެއިން އޭރުއްސުރެ ވަރަށް ބޮޑަށް އެކްޓިވް ވެވިއްޖެ. ދެން މި ހަމަ ފުރަތަމަ ގާނޫނު އަސާސީ މި ފަހަށް މި އިސްލާހު ކުރެވުނު ގާނޫނު އަސާސީ ތަސްދީޤު ކުރެއްވި ރޭ ދެން އަޅުގަނޑުމެން ސީއެޗްއެސްސީގެ އުޅުނު ކުދިންނާ އަޅުގަނޑުމެން އެންމެން ހަރުގެއަށް ގޮސް އެމްޑީޕީއަށް ސޮއިކުރި. ދެން އެ ރައީސް ނަޝީދު ހުންނެވި ގަޑީގަ ސޮއިކުރި. ދެން ހަމަ މި ސްކޫލުގަ އުޅެމުން ދެން އޭރުއްސުރެ އެހެން އެކްޓިވްކޮށް ޕޮލިޓިކްސް ތެރޭގަ އުޅެވިއްޖެ. ދެން އެހެން އަންނަމުން އަންނަމުން އައިސް މި ދެން އެ ދޭތެރެން ދެން އެހާ ބޮޑަށް ސިޔާސީ ކަންކަމުން ނޫޅެ ދެން އަޅުގަނޑަށް މި ދިމާވަނީ މި ގެއްލުނު ނޫސްވެރިޔާ އަހުމަދު ރިލްވާން. ދެން އޭނަޔަކީ ވަރަށް ގިނަ ވަގުތު އެހެން ހޭދަކުރެވި މި ވަރަށް ބޮޑަށް ލިޔުންތެރިކަމުގެ ބައިވަރު މަސައްކަތްތައް ގޮސް އޭނަޔަކީ އެހެން އުޅެވިފަ ހުންނާނެ. އެ ޝައުގުވެރިކަމުގަ ދިވެހި ބަހުގެ ކަންކަމުގަ. ދެން އެހެން އުޅެމުން ގޮސް މި ވީގޮތަކީ އޭނަ މި އެ ދިމާވި ކަމެއް ސަބަބުން އޭނަ އަހަރުންނާ ވަކިވެގެން މި ދިޔައީ. ދެން އަސްލު އޭގެ ފަހަން އެއާ މި ދެން އެ މައްސަލަތަކެއް ނުވެ ބެލުނު. 7 ފެބްރުއަރީގެ ވެރިކަން ބަދަލުކުރީމަސް ދެން އުޅުނިން އެ ބައެއް މި މުޒާހަރާތަކަށް ގޮސް. އެހެން އެކަމަކު ސޯޝަލް މީޑިއާގަ މިގޮތަށް ވެރިކަމަކާ ދެކޮޅަށް އަޅުގަނޑު އެހާ ހަލަބޮލިކޮށް އެ ނުކުތީ އޭގެ ފަހަން އެ ދިމާވި ކަންތައްތަކުގެ ސަބަބުން އެ މައްސަލަތައް ނުބެލި. ދެން އެދިޔަ އެ މުއްދަތުގެ ތެރޭގަ ވަރަށް ބޮޑު ރުޅިވެރިކަން އުފެދި އެކަހަލަ ކަންކަމުގެ ސަބަބުން އަސްލު ފަހަށް މި އެ ވެރިކަން ބަދަލުކުރުމާ އެ މަސައްކަތްތަކުގެ ތެރޭ އުޅެވުނީމަ އަސްލު ބޮޑަށް މީހުންނަށް އެ މި އެކްޓިވިސްޓެއް ގޮތަށް އެ ސިޔާސީ މަސައްކަތުގެ އެވަރަށް އެނގިގެން ދިޔައީ. މި އެންމެ ބޮޑަށް އަޅުގަނޑު ސިޔާސީ ގޮތުން މީހުން އެގޮތަށް އެނގެން ފެށީ އެ މި ޔާމީނުގެ ވެރިކަމާ ދެކޮޅަށް އެ ކުރި މަސައްކަތްތަކުގެ ތެރެއިން. ހަގީގަތު ވަރަށް ބައިވަރު ދެން ހުރިހާ ވާހަކައެއް އަޅުގަނޑު މި އެއްވެސް މީހެއް ކައިރި ދައްކާ ވާހަކައެއް ނޫން. އެކަމު ހަމަ މި ވަރަށް ބިރުވެރި ބައިވަރު ދުވަސްތަކާ ދިމާވި. މިސާލަކަށް ހަމަ މި ވެރިކަން މި ބަދަލު ވަންދެން ދެން އަޅުގަނޑު ރާއްޖެ މި ފިލައިގެން ދެން މި އެންމެން ވަނީ ފިލައިގެން ދިޔައީއޭ. މިސާލަކަށް އެއްވެސް މީހަކު އެމީހެއްގެ އަމިއްލަ ފުރާނަ ގެއްލޭ ހިސާބުން އެމީހަކު މި ނުދިއުމަކީ ވެސް މައްސަލައެއް ކަންނޭނގެ. ނޫނީ މިސާލަކަށް މީހަކަށް ކަމެއްވީމަ މި ދެރަވާނެ މާ ގިނަ ބަޔަކު ނުތިބޭނެ އާއިލާ ނޫނީ. އެހެން އަޅުގަނޑު ހަމަ އަޅުގަނޑު ފުރާނައަށް އޮތް ވަރަށް ބޮޑު ނުރައްކަލެއް. ދެން އެ ވަރަށް ގިނަ ކަންކަން ދިމާވެގެން ދެން އިތުރަށް މިތާގަ ހުރެވެން ނެތީމަ ދެން ހަމަ ވަރަށް ގާތް މީހުން ހަމަ ލަފާ ދިނީމަ އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ދިޔައީ. އެ އަނެއްކާ ދެވަނަ ބުރަށް ހައްޔަރުވެސް ކޮށް ދެން އޭގެ އިތުރުން މަގުމަތިން ވެސް ހަމަ މި ވަރަށް ބިރުގަތް ވަރަށް ދުވަސް ދުވަސް ހުންނާނެ ހަމަ އައިސް. ދެން ހަމަ އާންމު ގޮތެއްގަ ހަމަ މި ކޮންމެ ދުވަހަކީ ވެސް ހަމަ ބިރުވެރިކަމުގަ އުޅެން ޖެހޭ ދުވަހެއް. ކޮންމެސް އިންޒާރެއް މި އެކަހަލަ ކޮންމެސް ކަމެއް އަޅުގަނޑާ ދިމާވާނެ. އެހާވެސް އެކަންކަމާ ކުރިމަތިލާން ޖެހުތީ. ދެން އޭގެ އިތުރު އަޅުގަނޑު ބުނާ އެއްޗެއް ނޫނަސް މިސާލަކަށް އެމްޑީޕީ ވަރަށް ބައިވަރު ގުރޫޕްތައް ވެސް އޮންނަނީ ފޭސްބުކް އެހެން ތަންތާވެސް. އެއިން ތަންތާ އެހެން މީހަކު ލިޔާ ކޮންމެ އެއްޗެއް ވެސް އެބަ އާދޭ މި އަޅުގަނޑޭ މި ހުރިހާ ކަމެއް އަޑީގަ އިންނަނީ ގުރޫޕްތައް ހިންގަން ވެސް. އެހެން އެގޮތުން އަސްލު ވަރަށް ބޮޑު ބިރުވެރިކަމެއް އޭރު އުޅުނީ ހަމަ. ދެން އަސްލު ހަގީގަތުގަ ގަބޫލެއް ނުކުރަން މި އެ ވެރިކަން ނިމެންދެން އަޅުގަނޑު ދެން އެހެން ދުނިޔޭގަ ހުންނާނެ ކަމަށް. އެހާވެސް އުއްމީދެއް ނުކުރަމޭ އެކަން ނިމެންދެން ހުންނާނެ ކަމަކަށް. ދެން އެކަމް މި ވެރިކަން ބަދަލުވެ އަލުން މި ހިސާބަށް އައިސް އެ މަސައްކަތްތަކުގެ އެހެން ކަންކަން ގޮސް އުޅެން ފެށީ މިހާރު ދެން ހިތްހަމަޖެހޭ. އެންމެން ވެސް އެމީހުން ގަބޫލުކުރާ ލީޑަރެއް ނުވަތަ ޕާޓީއެއްގެ މި ހަގީގަތު ގޯސް ނުފެންނަނީ. މިސާލަކަށް އަޅުގަނޑު ހިމަނައިގެން އެ ވަކި އަޅުގަނޑު ރަނގަޅު ކުރަނީކީ ނޫން. މި އޮންނަނީ އަސްލު ސިޔާސީ މީހުންގެ ފަހަތުގަ އެއްކަލަ އެ ތަބާވެގެން ތިބުމުގެ ގޮތްތަކެއް ދޯ އަބަދުވެސް މިތާ ފެތުރިފަ މިއޮތީ. ދެން އެކަހަލަ ގޮތެއް މިސާލަކަށް ޔާމީނު މީގެ ގޯސް ކަންކަން ގަބޫލު ނުކުރާ މީހުން ތިބޭނެ. ރައީސް ނަޝީދުގެ ހަމަ ގޯސް ކަންކަން ގަބޫލު ނުކުރާ މީހުން ތިބޭނެ. ރައީސް ސޯލިހުގެ ގޯސް ކަންކަން ގަބޫލު ނުކުރާ މީހުން ތިބޭނެ. އެކަމް މުޅި އެންމެން ވަކިން ބައިތިއްބާ ދުރުން ވިސްނާލީމަ ލާމީގެ އެންމެންގެ ގޯސް ވެސް ފެންނާނެ، އެންމެންގެ ރަނގަޅު ވެސް ފެންނާނެ. އެކަމް އަޅުގަނޑު ތެރޭ މި އޮތީ ކޮންމެސް ޕާޓީއަކަށް ނިސްބަތްވެގެން ވެރިޔަކަށް މި އެމީހެއްގެ ހިތްދީގެން އެކަހަލަ ގޮތަކަށް ތިބުން މި އޮތީ ދޯ. ދެން މި ދުރުން މިސާލަކަށް ތަހުގީގީ ނަޒަރަކުން ނޫނީ އެހެން ގޮތަކުން ކަންކަމާ މެދު ބަލާނީ. ދެން މިސާލަކަށް ނޫސްވެރިއެއް އެވްރެޖްކޮށް އެންމެން އެގޮތަކަށް ނުބަލައޭ، ކޮންމެސް މީހެއްގެ ފަހަތުގަ އެ ތިބެވޭ ގޮތަކަށް އެ ތިބެނީ. ދެން ފާޑެއްގެ ރޫހެއް މި ހުންނަނީ ދޯ. މިސާލަކަށް މައުމޫނު ދައުރުގަސް ހަމަ ވަރަށް ގިނަ ބަޔަކު ނުކުމެ އެކަން ބަދަލުކުރަން މަސައްކަތް ކުރި. ބަދަލުކޮށްފަ ދެން މި ރައީސް ނަޝީދު ވެރިކަން ބަދަލުވެގެން އައިސް އަނެއްކާ ހަމަ ވަރަށް ބޮޑު ހަލަބޮލިކަމެއްގެ ތެރެއިން އަޅުގަނޑުމެން ދިޔައީ. ގޮސް މި އަނެއް އަބްދުﷲ ޔާމީނާ ހަމަ އަނެއްކާ އެކަމާ ދެކޮޅަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހުނު. އޭރުވެސް ހަމަ މިސާލަކަށް ގާނޫނުތަކާ ހުރިހާ އެއްޗެއް ހަމަ ހުރި. އެކަމު އެންމެ ބޮޑަށް އެ ކަންކަމަށް ބެލިގެން ނޫންކަންނޭ ދިޔައީ. ވަރަށް ބޮޑަށް އެންމެންނަށް އެއީ މި އަނިޔާވެރި ދައުރެއްގެ ގޮތަށް އެގޮތަށް ބައިވަރު ކަންކަން ހިނގައިގެން ދިޔައީ. ދެން އަނެއްކާ އަލުން އެ ހިސާބަށް ގޮސްދާނެތޯ އަޅުގަނޑުމެން މި ނޫނީ މި ޑިމޮކްރަސީ ޅަވީމަ ވާގޮތެއްތޯ؟ އަޅުގަނޑު ހީވަނީ އަދި ހަމަ މި ރާއްޖެ މިއަށްވުރެ ހަމަ ޖެހެން ހަމަ މި 10، 15 އަހަރު ވަރު ތެރޭކަންނޭ އެގޮތަށް ސްޓޭބަލް ވާނެ. މިހާރު އަސްލު ކުރީގެ އޮތް ގޮތަށްވުރެ މިހާރު ވަރަށް ބޮޑަށް އެބަ ބަދަލުވަމުން އެބަ ދޭ. މިހާރު މި ކުރިން މި ތިބި ހުރިހާ ލީޑަރުން ވެސް ގާތްގަނޑަކަށް ދެން ހަމަ ގަބޫލުކުރަންޖެހޭނެ އެންމެންވެސް މުސްކުޅިވަމުންކަން މި ދަނީ. ފަހަތަށް ވަރަށް ބޮޑު ޖެނެރޭޝަނެއް އެބަ އަރާ. ދެން އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްޗަކީ މިހާރު ހަމަ މި ގޯސްވިއްޔާ ކޮންމެ ބައެއްގެސް ގޯސް ފާހަގަކުރޭ. ދެން އެއްކަލަ ކުރިން މިއޮތް ގޮތަށް މި ދެ ޕާޓީއެއް ނޫނީ ލީޑަރުންތައް ވަރައިގެން އެއޮތް އިތި މަޑުމަޑުން އެބަ ދޭ. ވަރަށް ބައިވަރު ޒުވާނުން އެބަ އަރާ. އެމީހުންނަކީ ހަގީގަތުގަ މިސާލަކަށް މި ވަކި މީހަކަށް ވެގެން ޕާޓީއަކަށް ވެގެން ތާއީދުކުރާ ބައެއް ނޫން ދެން ގިނައިން އެ ތިބީ. އެމީހުންނަކީ މިސާލަކަށް ރާއްޖެ ހިނގާ މައްސަލަތައް މި ގޯސްކޮށް ހިނގާ ކަންކަން ގޯސް، ރަނގަޅު ކަންކަން ރަނގަޅު. އެގޮތަށް ދެން އަންނަ އިންތިހާބުތަކުގަސް އަޅުގަނޑު ހީވަނީ އެބައި ވަރަށް ބޮޑަށް އަންނާނެ. މިސާލަކަށް ކުރިން އެ ދިޔަ ޕާޓީ ރޫހުގަ އެންމެން ގޮއްސަ މި ތިންކަށް މި ނޫނީ ދެބަޔަށް ބައިވެގެން އެ ދިޔަ ގޮތަށްވުރެ މާބޮޑަށް އިޝޫތަކާ ދެން އެ ވަރަށް ބޮޑު ބަދަލަކާ ދިމާލަށް އެ ދަނީ އެގޮތަށް. މިހާރު މިދިޔަ ގޮތަށް މި ހުރިހާ ކަމެއް ވަރިހަމަވެގެން މިސާލަކަށް މި ތިމަންނަ ޕާޓީ ކުރީމަ އެކަން އޯކޭ. އެ ވިސްނުން ވަރަށް ބޮޑަށް މިހާރު ބަދަލުވަމުންނޭ ދަނީ. ދެން އަސްލު ދެން އަންނަ އިންތިހާބަކުން ކަންނޭ ބޮޑަށް މި އެތިރިފަ އޮތް ގޮތް އިނގޭނީ. ދެއްތޯ ވަރަށް ބައިވަރު ޒުވާނުން ހަމަ މި އާ ޖެނެރޭޝަން ހަމަ ހުރިހާ އެއްޗެއް ބެލީމަސް ފެންނާނެ. މިސާލަކަށް ކުރިން އެއޮތް ގޮތަކަށް ނޫން މިހާރު މަންޒަރު އޮތީކީ. ހަމަ މި ހަމަ ކިޔަވައިގެން ނުކުތް ބައިވަރު ކުދިން ވެސް އެބަ އާދޭ. އާ ޒުވާނުން ވޯޓުލާ އާ އާބާދީ ވަރަށް ބޮޑު. ދެން އެމީހުންނަށް މިސާލަކަށް މުޅި މާޒީގެ މިދިޔަ 10 އަހަރު ތެރޭ، 15 އަހަރު ތެރޭ ވީ ހުރިހާ ކަމަކަށް އެގޮތަށް އެ މިސާލަކަށް އަޅުގަނޑު މިތިބީ ވަރަށް ބޮޑަށް އަނެއްހެން މި ގުޅުންތަކެއް ތެރޭ މިސާލަކަށް ތާރީޚަށް މިސާލަކަށް މި ޕާޓީއަކަށް ވަރަށް ބޮޑަށް ކޮންމެސް ގޮތަކަށް އޮތް ގުޅުންތަކުގެ ސަބަބުން އެ ލޯބިވެވިފަ ނޫނީ އެއްކަލަ ދުރުވާން އުނދަގޫވެ މި އެކަހަލަ ތާއްޓެއްގަ ތާ ތިބޭނީ. އެކަމު މި އަންނަ ޖެނެރޭޝަނަކީ އެކަހަލަ އެއްވެސް މި އެކަހަލަ ކަންކަން އޮންނާނެ ބަޔަކަށް ނުވާނެ. ވަރަށް އެ ޖަޒުބާތުގަ ނުކުތީ، ވަރަށް އެ ޒުވާން ޖޯޝެއްގަ ގޮއްސަ ވަރަށް މި އަޅުގަނޑު ބުނަން ނުވާ އެއްޗެސް ބުނެފަ ހުރެދާނެ. ހުންނާނެ ބުނަން ނުވާ އެއްޗެސް ބުނެފަ ނުވަތަ މީހަކަށް އެންމެ އިޙްތިރާމް ނުކޮށް ބުނެވޭ ގޮތަސް ބުނެފަ. ދެން ހިތަށް އަރާ އެކަހަލަ މި އެއަށްވުރެ ތަންކޮޅެއް ހަމަޖެހިގެން އެ ހުރިހާ ކަމެއް އުޅެވުންނަމޭ. ދެން އެކަމު އެ އެއްވެސް މީހެއްގެ ދިރިއުޅުމަކީ އެ މީހާ އެދޭ ގޮތަށް ހުރިހާ ކަމެއް އެހެނެއްވެސް ދާ ކަމެއް ނޫން. އެ މި ބައިވަރު ކަންކަމާ ގުޅިގެން މީހުންނަށް ހަމަ އެ ބުނަން ބޭނުންނުވާ އެއްޗިސްތައް ރުޅިވެރިކަމުގަސް ބުނެވޭ ފަހަރު އާދޭ. އެގޮތަށް ރުޅި ކޮންޓްރޯލް ކޮށްގެން ގިނަ ވާހަކަތައް ދެއްކުންނަމޭ މިހާރު ހިތަށް އަރާ. ދެން ހަމަ ބައެއް ފަހަރު ހިތަށް އަރާ އެހާ ބޮޑަށް ސިޔާސީ ކަންކަމުގަ އެކްޓިވް ވެގެން އެ މިންވަރަށް ނޫޅެވުންނަމޭ ވެސް. ދެން އަސްލު މި ސިޔާސީ ކަންކަމަކީ އަޅުގަނޑުގެ އެގޮތަށް އޮތް މި ބޮޑު ޝައުގެއް ނޫން. ނޫނީ ސިޔާސީ ދާއިރާއިން ކުރިއަށްދާން ނޫނީ މަޖިލިސް މެމްބަރު ކަމަށްދާން އެކަހަލަ އެއްވެސް ކަމެއް އޮވެގެންނެއް ނޫން މީގަ އުޅެނީކީ. ދެން އަޅުގަނޑު މިސާލަކަށް މައުމޫނު ދައުރުއްސުރެ ހިތްހަމަނުޖެހޭ ބައިވަރު ކަންކަން ހުރޭ ރާއްޖޭގަ. މި މީހުން މިސާލަކަށް އަޅުގަނޑުމެން އައިގޮތަށް އައިސް ހަމަ ވަރަށް ކުޑަކުޑަ ކޮޓަރިގަނޑެއްގެ އެންމެން ދެން އެހެން އެ ތެޅެން މާލޭގަ ޖެހުނީ. ދެން އެކި މީހުން އެކި ދިމާލަށް މިދަނީ. ބައެއް ޒުވާނުން އެ ދާގޮތަށް ގޮސް މަސްތުވާތަކެތި އެ ރޫޓުން ގޮސް އެބަ ގެއްލި ހަލާކުވޭ. ދެން އެކި އަނެއްބަޔަކު ހަމަ ތައުލީމީ ގޮތުން ކުރިއަރައިގެން ދަނީ. އަނެއްބަޔަކު މިސާލަކަށް ގައުމުގަ މި ކޮންމެ ސިޔާސީ އޮއެވަރެއްގަ ޖެހިގެން ދަނީ. އަނެއްކަމަށް ޖެހެނީ ހަމަ މި ރަށާ ހަމަޔަށް ދާން ކުޑަރިކިލަށް. ދެން އަޅުގަނޑުމެން އުފަންވީއްސުރެ މި އޭ ކުރިއްސުރެ ރަށަކީ ވަރަށް ސަގާފީ ތަނެއް. މިސާލަކަށް ހަމަ އެންމެ މި އިހުއްސުރެ ހަމަ ތާރަ ވެސް ޖަހާނެ މިހާރު ރާއްޖޭގެ ނެތްކަންކަން ގާއޮޑި ލަވަ ކިޔާ. ދެން އެ އީދަކީ ހަމަ މި ވަރަށް ސަގާފީ ތަނެއް ރަށަކީ. ދެން އެކަ ގޮތަށް މި ހަމަ ބަހުގެ ވެސް ހަމަ ރަނގަޅު މީހުން ތިބި. ދެން އަޅުގަނޑު އަހަރުމެން އެންމެ ކުޑައިރު ކިޔަވަދިނީ ވެސް ހަމަ އެގޮތަށް ހަމަ މި ބަހަށާ ހުރިހާ ކަމަކަށް ލޯބި ކުރާ އެކަހަލަ ވަރަށް ހަމަ ވަރަށް ދިވެހި މި ފެށުން ވަރަށް ދިވެހިވީމޭ އަޅުގަނޑު އެގޮތަށް އެ ރަނގަޅުވީ. ދެން ކުރިން ބުނިހެން އެއްކަލަ ބައްޕަ ހަމަ ބައިވަރު ފޮތްފޮތް ގެނެސް ހުންނާނެ އެންމެ ކުޑައިރުއްސުރެ މި ހަމަ މި ހަވީރު ނޫސް ހަމަ ބަރާބަރަށް ރަށުން ހަމަ މާލެން ބޯޓަށް އަންނައިރު ގެޔަށް ލިބޭނެ. އެގޮތަށް އެ ހުރިހާ އެއްޗެއް ކިޔަމުން ވަރަށް ބޮޑަށް މި ލިޔުންތެރިކަމުގެ ތެރޭ މި ބުނީ އެއަށް ލޯ ހުޅުވިފަ އިންނަނީ ލިޔުންތަކަށް ނޫނީ ވާނުވާ ގައުމުގެ އެ ހުންނަ ހުރިހާ ކަމަކަށް. ދެން މާލެ އައިސް ހަމަ އެންމެ މި ފުރަތަމަ ހަނދާނެއް ހަމަ ގޮސް މި ކުރީ ހުންނަ އީޕީއެސް ހުންނަތާ ހުންނަ ލައިބްރަރީއަށް ދިޔަ ހަނދާން. ދެން ހަމަ ގަވާއިދުން އަބަދުވެސް ލައިބްރަރީއަށް ދަން އޭރު ހަމަ ބަންދު ނޫން ހުރިހާ ދުވަހެއް ކާ ގޮތަކަށް ނޫނީ އެހާވަރަށް ވެސް ލައިބްރަރީއަށް ދެވޭ. ދެން އައިސް ސްކޫލުގަ މި އުޅުނީ. އުޅުނުއިރު ހަމަ ސްކޫލުގެ ވެސް ހުސްގަޑިއެއް ލިބިއްޖާ ގޮސް ލައިބްރަރީގަ މި އިންނަނީ. ދެން ހަމަ އެ ލައިބްރަރީ ނިމޭ ގޮތަށް އަނެއްކާ ގެޔަށް ގޮއްސަ ދެން އަނެއްކާ ނެޝަނަލް ލައިބްރަރީއަށް. ދެން މިގޮތަށް މި ލައިބްރަރީތަކުގެ ތެރޭ އަސްލު މި ދުވެވުނީ މި ބުނީ އެހެން ގޯސް ގޮތަކަށް ކުޑައިރުއްސުރެ އެހެނެއް ނޫޅެވޭ. މިސާލަކަށް ގުރޫޕް ހަދައިގެން ނޫނީ މި އެއްފުރާވަރު ކުދިންނާއެކީ ސަކަރާތް ޖަހަން އެހެން ނުކުމެ ހަމަ ގިނަ ވަގުތު ހަމަ ލައިބްރަރީގަ ސްކޫލުގަ ވިޔަސް ނޫނީ ސްކޫލު ނިންމާފަވެސް ހަމަ ބަންދު ދުވަހެއްވިޔަސް ހަމަ ދާނެ ތަނަކަށް އޮންނަނީ ލައިބްރަރީ. ދެން އެހާވަރަށް ފޮތްތަކުގެ ތެރޭ އަޅުގަނޑަށް އުޅެވުނީ. ދެން އެހެންވެ އެއްކަލަ ސްކޫލު އޭރު އުޅުނު ބައެއް ކުދިން ވެސް ހަމަ ދިމާކުރަން ލައިބްރަރީ ބޯއީއޭ. ދެން އެހާވަރަށް ލައިބްރަރީ ތެރޭ ވަރަށް ބޮޑަށް ލޯބިޖެހިފަ ހުރީ. ދެން ނެޝަނަލް ލައިބްރަރީއަށް ގޮސް އެތާ އެ ހުންނަ ފޮތްތައް މިސާލަކަށް ހަމަ ވަރަށް އެ ފަތްތޫރައިގަ ހަމަ އެ ނުކުތް ހުރިހާ އެއްޗެއް ކިޔިފަ. ދެން އެތާ މިސާލަކަށް ހުންނަ ނޫސް އާކައިވް ހަމަ ހުރިހާ އެއްޗެއް ކިޔިފަ. ތާރީހީ ގިނަ ފޮތްތައް އަޅުގަނޑަށް ކިޔެފަ ހުރީ މި އެ ސްކޫލް ދައުރުއްސުރެ. ދެން އެހެން ގޮސް އެ އުފެދިފަ އިންނަ ލޯތްބެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އޭގެ އިތުރަށް މިސާލަކަށް ބައްޕަ އެއީ ހަމަ މި ޅެންވެރިކަމާ ބަހަށް ވަރަށް ބޮޑަށް ލޯބި ކުރާ މީހެއް. މި އެ ޅެން ހަދާނެ. ދެން ހަމަ އެ އެންމެ ކުޑައިރުގެ ހަނދާނަކީ ހަމަ މި ރަށުގަ އުޅުނުއިރު ދެން ބައްޕަ މާލޭ ހުރެފަ ރަށަށް ދާނީ. ގޮސް ހަމަ މި އަހަރުން އެންމެންނަށް ކޮންމެ މީހަކަށް ގަނޑެއް ދީފަ ވާހަކަ ލިޔަން ޖައްސަނީ. ދެން އޭގެން އެ އެންމެ ރަނގަޅު ލިބޭ ވާހަކަޔަށް ބައްޕަ އިނާމެއް ވެސް ދޭނެ. އެގޮތަށް ކުޑައިރުއްސުރެ ވަރަށް ބޮޑަށް ލިޔުންތެރިކަމަށް އެހެން ލޯބިކޮށްގެން ގެންގުޅުނީމަ ހެން އަޅުގަނޑު ހީވަނީ އެހާ ބޮޑަށް އެ ކަންކަމުގެ ތެރޭގައި ވަދެވުނީ އަޅުގަނޑު. ތީ އަސްލު ވަރަށް އަނެއްހެން އުނދަގޫ ސުވާލެއް. މި އަސްލު އަޅުގަނޑަކީ އެގޮތަށް މި މިސާލަކަށް ބަހަވީ އިލްމު ނޫނީ މި ލިންގުއިސްޓިކް އޭގެ ތެރެއިން އެހާ ބޮޑަށް ދާން ބޭނުންވާ މީހެއް ނޫން، ނޫނީ އޭގަ އުޅެން ވެސް ބޭނުންވާ މީހެއް ނޫން. އެގޮތަށް އެހާ ބޮޑު ޝައުގުވެރިކަމެއް ބަހުގެ ގަވާއިދާ ދެން އެ ހުރިހާ ކަމަކަށް ނެތް. އެހެނަސް ދިވެހި އަދަބިއްޔާތަށް އަޅުގަނޑު ވަރަށް ލޯބި ކުރަން. ދެން ހުރިހާ ކަމެއް ނަގާފަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ޝައުގަކީ މި ކޮބާކަން ބުނަންޏާ އަޅުގަނޑު ބުނާނެ ހަމަ އަދަބިއްޔާތު. ދެން ހަމަ ތާރީޚު. އެންމެ ކުރީ ކުޑައިރުއްސުރެ އެ ބާއްޖަވެރި ހެނދުނު އަންނާނީ. ދެން އޭގެ ކިޔާ އެއްކަލަ ބޮޑުބެރު ލަވަތައް. ދެން އެންމެ ހަމަ އޭރުއްސުރެ އަޑު އިވޭއިރަށް އަބަދު ވިސްނެން މި ކިޔަނީ ކޯއްޗެއްބާއޭ ދޯ، މި ރޯތޯވޭ ރޯތޯވޭ ކިޔާފަ. ދެން އެ ލަވަވެސް ވަރަށް ބޮޑަށް ބޮލުން އިނދޭ. ދެން އަޅުގަނޑު ކުރިއްސުރެ ވިސްނަން އެ ކޯއްޗިއްސެއްތޯ މީހުން މި ކިޔަނީ. ދެން ފަހުން އެ ބެލިއިރު މި އިންނަނީ މި ގަސް އެއްޗިހި ރޯވޭތޯ އެ ވާހަކައެއް މި ދައްކަނީ ދޯ. ދެން އެގޮތަށް އަސްލު އެ އިވޭ އެއްޗިއްސާމެދު ވަރަށް ބޮޑަށް ވިސްނޭ. ދެން އަޅުގަނޑު މި މާލޭގަ އުޅެ މިސާލަކަށް ރަށަށް ދާއިރުވެސް ތިބޭ މުސްކުޅިންނާ އެހެން ވާހަކަ ދެއްކުމާ. ދެން އެގޮތަށް ގޮސް އަސްލު މި އަދަބިއްޔާތުގެ ތެރޭ މި ފަރިހި ރައިވަރު އެއްޗިހި އެއްކުރަން އަޅުގަނޑަށް ފެށުނު ގޮތަކީ މި 2012 ވަނަ އަހަރު އަޅުގަނޑު ވާހަކަ ފޮތެއް ލިޔަން ފެށީ. އެ މި ދިވެހި ސަގާފީ. ދެން އޭގެ ތެރޭ އަޅުގަނޑު ހިތަށް އެރީ އަބަދުވެސް އެންމެން މި ހުންނަނީ އެއް ސްޓައިލަކަށޭ ވާހަކަ ލިޔެފަ. ދެން މީގެ ތެރެއަށް ސަގާފީ ވާހަކަ ލިޔަންޏާ ދޭތެރެއަކުން ރައިވަރެއް ވެސް ގެންނަން ވާނެ، ފަރިއްސެއް ވެސް ލާން ވާނެ. ދެން އެގޮތަށް ގޮސް އެއްކަލަ ރަށުގަ ހުރިއިރު މި ފަރިއްސާ ރައިވަރު އެއްޗިހި އެއްކުރަން ފެށުނީ. ދެން 2012 މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ، 12 ވަރަކަށް އަހަރު. ދެން އޭރު ތިބީ ހަމަ އެހެން ކިޔާދޭނެ ރަނގަޅު މުސްކުޅިން. ދެން އެމީހުން ކައިރީ ގޮސް ހަމަ ފޮތް ހިފައިގެން އިނދެ އެ ރައިވަރު ފަރިހި އެއްޗިހި ނޯޓް ކުރަން ފެށީ. ފެށުނު ގޮތަށް ދެން އަޅުގަނޑަށްވީ އެއީ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ދެވުނު ކަމަކަށް ހަގީގަތު ވާހަކަ ލިޔުމާ މި ހުރިހާ އެކި ތާރީހު އެއްޗިއްސާ ހުރިހާ އެއްޗަކަށް މި އެ ޅެންވެރިކަމުގެ ބަޔަށް މާބޮޑަށް ދިވެހިންގެ ކުރީގެ އެޔަށް މާބޮޑަށް އަޅުގަނޑަށް ހިތްދެވިއްޖެ. މިސާލަކަށް ކެމްޕޭނަކަށް ދިޔަސް އެހެން ވަގުތެއް ހޯދައިގެން މުސްކުޅިއެއް ކައިރި ނޫނީ ރަށެއްގެ ގަބުރުސްތާނަށް ތާރީހީ ތަނަކަށް ދުއްވައިގެން އޭތޯ ބަލަން ދޭތެރެއަކުން. ދެން އެގޮތަށް ގޮސް ވަރަށް ގިނަ މީހުން އަތުން އެ ޅެން އެއްޗިހި އަޅުގަނޑަށް ހޯދިފަ ހުރީ. ދެން އެދިޔަ އަހަރުތަކުގަ ހަމަ ރަށަކަށް އެރިއްޖެއްޔާ ފުރަތަމަވެސް އެންމެ އެ ރައިވަރު ކިޔަން ދަންނަ މުސްކުޅިޔާއަކީ ކާކުތޯ ބަލާފަ އެމީހާ އަވަހަށް ހޯދޭތޯ ބަލައިގެން އެގޮތަށް ހަމަ އެ ރައިވަރަށް އެދެވުނު ޝައުގުވެރިކަން އެއީ އަސްލު މި އަދަބީ ކަންކަމަކީ. ދެން އޭގެ ފަހަށް މި ފަރިހި އެއްޗިހި ނަގަމުން ގޮސް އެކި އެކި އެއްޗިހި ވަކި ކުރަމުން އެ މި ފަރިހި ވެސް ވަރަށް ގަޔާވާ އެއްޗަކަށް ވެއްޖެ. ދިވެހިންނަކީ އަސްލު ވަރަށް މޮޅު ބައެއް. ދެން އަޅުގަނޑު ދިވެހިން ސިފަކުރަންޏާ، މި އަޅުގަނޑަށް ސިފަކުރެވޭ ގޮތަކީ އެއީ މީހުންނަކީ އިންޑިއާ ކަނޑުގެ ހަމަ ޅެންވެރިންނޭ. އެހާވެސް މީހުންނަކީ ޅެމަށް އަދަބިއްޔާތަށް މޮޅު ބައެއް. ހަގީގަތުގަ އަހަރުމެން ތެރެއިން ދެން މި މަސައްކަތުގަ އުޅުނީ މި އެނގުނީ ވަރަށް ގިނަ ތަކެތި ނެތިގެން ހިނގައްޖެ. މި އިހުގަ ދިވެހިންނަކީ ކޮންމެ ކަމަކަށްވެސް މިސާލަކަށް ޅެންބަހުން އެމީހުންގެ ބޮޑެތި ވާހަކަތަކާ، ދަތުރުނާމާތަކާ، އެ ހުރިހާ އެއްޗެއްސު ޅެންބަހުން. ދެމީހަކު ލޯބިވާ ވާހަކަވެސް ޅެންބަހުން. އެހެންވީމަ މިހާވަރަށް ދުނިޔޭގަ މި ވަޒަން ބަހުރުވައިގެ ތެރެއަށް ގޮސް އޮތް އެހެން ބަޔަކު އޮތްތޯ އަޅުގަނޑު ހަމަ ސުވާލު އުފެދޭ. އެހާވެސް މޮޅު އެމީހުން. އަޅުގަނޑަށް އާންމުކޮށް މި އިވޭ ކުރީގެ ލަވަތައް މިސާލަކަށް ނައިފަރު ދޮހޮއްކޮ، ގޭމް ދޮންކަމަނަ، މި އެބުރި ކަންނެ ތަންކޮޅެއް ފަހުގެ މީހުންގެ ޅެންތައް ކިޔާފަ. އެކަމް މި ދެން އަޑުއަހާލީމަ އެބަ އިނގޭ ވަރަށް މުސްކުޅި ގޮތް ހުންނަ އެއްޗިހި. ދެން އެ އެއްޗިއްސަށް އަޅުގަނޑަށް ބޮޑަށް ޝައުގުވެރިކަން ދެން ދޮހޮއްކޮބޭގެސް. ދެން އެގޮތުން މިސާލަކަށް ނަނާ ހުވަފެން އެއީ ހަމަ މި ކުރިއްސުރެ މި ކިޔާފަ ފަރިއްސެއް ކަމަށް އަޅުގަނޑަށް ދެން ހޯދުމުގަ އަޅުގަނޑަށް މި އިނގުނީ. ދެން އެ ސީދާ ހެއްދެވި ބޭފުޅަކާ މެދު އެބައޮތް މި ކޮންމެސް ވަރަކަށް އެ ނޭނގިފަ އޮތް ކަމެއް އެއީ ކާކުކަން އަސްލު ހެދީ. ދެން އެގޮތަށް އަޅުގަނޑަށް މިސާލަކަށް ދޮހޮއްކޮބޭގެ ވަރަށް ގިނަ މި އެކަހަލަ އަޅުގަނޑަށް ފެންނަ މުހިއްމު ލަވަތައް އެހެން ޝަރަހަ ކުރުމުގެ މަސައްކަތެއް އަޅުގަނޑު ފެށީ. ދެން އަޅުގަނޑަށް މި ރީތިވާ ގިނަ އެއްޗިއްސަކީ މި ފަރިއްސޭ އިހުގެ. ކޮންމެސް ގޮތަކުން ދޮހޮއްކޮބެޔާ ހަމަޔަށް އައިމަ މީނަ މި ކިޔަނީ މިސާލަކަށް ނަނާ ހުވަފެން، ދެން މި ވާހަނދާނަކުން ރޮވެނީ، މި ބުނަ ދާރޮފުމާއި، މި ދިޔަވަތް ރަނގަޅު އޮޑި. ދެން މިހެން ގޮސް އެބުރި އެއްކަލަ ކުރީގެ މުސްކުޅި ފީލިން އަންނަ ވަރަށް ގިނަ އެއްޗިހި. ދެން އަޅުގަނޑު އެއާ ބެހޭ ގޮތެއް ހޯދީމަ މި އިނގެނީ މީ އިހުގަ މި ކިޔަމުން އައިސް ހުރި އެއްޗިހިތަކެއް ދޮހޮއްކޮބެޔާ ހަމަޔަށް އައިމަ މީނަވެސް ކިޔަނީއޭ. އެހެންވެ އަސްލު އެ އެއްޗިހީގެ އަސްލާ މެދު ހޯދަން ވަރަށް އެ ޝައުގުވެރިވެގެން ތި ހުރިހާ ލިޔުންތަކެއް އަސްލު އެ ލިޔަން ފެށީ. ދެން ތީ އަސްލު ކޮންމެ ލިޔުމެއް ތީ ހަމަ މިސާލަކަށް ނަނާ ހުވަފެން ބަލަންޏާ އެވެސް ގާތްގަނޑަކަށް ހައެއްކަ މަހުން ކަންނޭ ލިޔެވުނީ. ދެން މި ލިޔަން ގޮސް އެ އިތި ނިއުޅާ ނޫނީ ތާރީހީ ގޮތުން އެ ހޯދަން އެކަކު ކައިރިއަކަށް ނޫން ދާންޖެހޭނެ. އެހެން އެކި ވަރަށް ގިނަ މީހުން ކައިރިއަށް ގޮސް ވަރަށް ގިނަ މަސައްކަތުން ލިޔެވެނީ. ދެން އަސްލު މި ހުރިހާ މަސައްކަތެއްގަ މި އަޅުގަނޑަށް އެންމެ ބޮޑަށް މި އަދަބީ ކަންކަމުގަ މި އެހީތެރިވާ މީހަކީ މި ދޮންފަނު، ބާ ދޮންފަނު މާލިމީ، އެ ކުރި މާލިމީކަން ކުރެއްވި ބޭފުޅެއް މުހައްމަދު ޔޫސުފް. ދެން ހަގީގަތުގަ މުހައްމަދު ޔޫސުފް މި އަޅުގަނޑު މި ހުރިހާ މި ހަމަ ކައިރީގަ އިނދެގެން ވަރަށް ގިނަ އެއްޗެހި ކިޔާދޭނެ. ދެން ކޮންމެ ލިޔުމެއް ވެސް މި ފަށާއިރުވެސް ނިންމާއިރުވެސް އެ ޕަބްލިޝް ކުރާއިރުވެސް ހަމަ އޭނަ ބަލާފަ އެ މި ކުށެއް ހުއްޓަސް ކަނޑާ އެ ހުރިހާ މަސައްކަތެއް ކޮށްދޭނެ. މިހާރު އަސްލު މީގަ މިއޮތީ މި ވަރަށް ބޮޑަށް ދިވެހި އިހުގެ ގަބޫލުކުރުންތަކެއްގެ ވާހަކަ ނޫނީ، އެ މީހުން އަސްލު ދިވެހިންނަކީ ވަރަށް މޮޅު ބައެއް. މިސާލަކަށް މި ތަރިތަކުގެ ކަންކަމާ، މި ނުޖޫމީ އިލްމާ، މިވަނަ ސާއަތްތަކާ، އިރުވަރުތަކާ، އަސްލު ތި ލަވައި ދެން އޭގެ މި އެހެން މާނައެއް އޮވެދާނެ ނޫނީ އަޅުގަނޑު ފަހުން އެ އަޑުއަހަނީ މުސްލިމް ވެރިޔަކާ ވެސް ގުޅުވާފަ އެހެން ހަދާފަ ހުންނަ އެއްޗިއްސޭ. އެކަމް އޭގެ ދައްކާ ވާހަކައަކީ އޭރެއްގެ ސަގާފަތުގެ ތެރޭގަ ނޫނީ ދިވެހިންގެ ގަބޫލުކުރުންތަކުގެ ތެރޭގަ ހުރި ވަރަށް ބައިވަރު ކަންކަމުގެ ވާހަކަ އޭގެ އޮތީ. ދެން މި ނަނާ ހުވަފެނުގެ އޮންނަނީ މިސާލަކަށް އެންމެ މޮޅު އިރުވަރު ކަމަށް މި ބަލަނީ ގުރުސް ފެންމަތިވުން. ދެން އަޅުގަނޑު އެއާ ބެހޭ ގޮތުން ހޯދަމުން ގޮސް މިސާލަކަށް ބޮޑުތަކުރުފާނު ވާހަކަ މޭގެސް މިއާ ރިލޭޓްވާ ކަންކަން އެބަ ހުރޭ. ނޫނީ މި ފަހު މި ފަންޑިތަވެރިން ކަހަލަ މީހުން ދައްކާ ބައިވަރު ވާހަކަތަކުގެ މި މައުލޫމާތުތައް މި ލަވަޔާ އެބަ ދިމާވޭ. ދެން އެގޮތަށް އެ އަންނަ އެންމެ މޮޅު އިރުވަރުގެ ވާހަކަ، އެ އިރުވަރުގަ ހިނގާ ކަންކަމާ އެއީ އަސްލު އެ މުޅި ލަވަޔަކީ. އެހެން އަސްލު ދިވެހިން މިސާލަކަށް ތި ލަވަ ނެތްނަމަ އަޅުގަނޑު ތެރެއިން ވަރަށް ބޮޑު އެއްޗެއް ގެއްލިގެން ދާނެ އިހުގެ ގަބޫލުކުރުންތަކު ތެރެއިން އިރުވަރާ މި ކަންކަމާ ގުޅޭ. އެކަމް ތީތި އަހަރުންނާ ހަމަޔަށް ސަލާމަތްވީމަ އެ ހަމަ އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް ކިޔަވާ ކުދިން ވިޔަސް ނޫނީ މި ދިވެހިރާއްޖޭގެ ސަގާފީ ދިރާސާ ކުރާ ބަޔަކަސް ތީ އަސްލު ވަރަށް މުހިއްމު ތަކެތި. އަސްލު ހަމަ މި މިސާލަކަށް މީގެ އަޅުގަނޑު އެ ލިޔަން ފެށިއިރު 15 ވަރަކަށް އަހަރު މިސާލަކަށް ކުރިއަށްދާއިރު އަސްލު އަޅުގަނޑު އޭރަށްވުރެ މިހާރު ދެން ފަހަށް ތަންކޮޅެއް މި ހޭލުންތެރިވެ އަސްލު މި ދަމަހައްޓަން ޖެހޭ ކަމަސް ގަބޫލުކޮށް ޒުވާނުން ތެރޭސް އެއަށް ލޯބި އުފެދި އެ ކުރިއަށްވުރެ ވަރަށް ބޮޑަށް މި ރަނގަޅުވެއްޖެ. އަސްލު ހަގީގަތުގަ މިހާރު މިސާލަކަށް އަޅުގަނޑު ސްކޫލުގަ އުޅުނުއިރު އަޅުގަނޑަކީ ދިވެހި ދެކެ ވަރަށް ފޫހިވާ މީހެއް މި ދިވެހި މާއްދާ ދެކެ. އެކަމު ލައިބްރަރީއެއް ނޫނީ ތަނަކަށް ގޮއްސަ އެ ދިވެހި މި ކިޔަވަން އަޅުގަނޑު އެބަ އުޅެ. ނޫނީ އެކަމް ސްކޫލުން އެ ކިޔަވާދޭތީ އަޅުގަނޑަކަށް މި ޝައުގުވެރިއެއް ނޫނޭ. މިސާލަކަށް ތީގެސް ހުންނާނެ ވަރަށް ބޮޑަށް އެ ވާހަކަ މި ބުނެފަ މި ސްކޫލުން ކިޔަވާދެނީ ރައިވަރެއް މި ގަސްދޮރަށް ޖަނބުމާ ކިޔާފަ ދެން މި ދެން އެކަހަލަ ދެތިން ރައިވަރެއް މި ކިޔަނީ ދޯ. ދެން އެކަމް އެ ކޯއްޗެއް ކަމެއްވެސް ބުނެ ނުދޭ، މީ ކިހާ މުހިއްމު އެއްޗެއް ކަމެއްވެސް ބުނެ ނުދޭ. ދެން އެހެން ވަރަށް ފޫހި ގޮތަކަށް ދެން އެންމެންނަށްވެސް އެ ދިވެހި އަދަބިއްޔާތުވެސް ފެނިފަ އޮތީ. ދެން އެކަމު މިސާލަކަށް އޭގެ ތެރެއިން ދެން ބޭރަށް ނެއްޓި އަޅުގަނޑު ކިޔަވާދޭ ގޮތުގެ މައްސަލަ މީ އެންމެ ބޮޑު ކަމަކީ. މިސާލަކަށް ޝައުގުވެރި ގޮތަކަށް އެއްޗެއް މި ކިޔަވާދެވޭނެ ގޮތް އަހަރުން ތެރޭ ހޯދަން ޖެހޭ ކަންނޭނގެ.